มาต่อกันที่น้องสวยบ้านมารวยนะครับ กับลาวพัฒนาแล้วก็ฮานอยประจำมื้อนี้ 2 มิถุนายน 2566 นะครับ ทักทายเอฟซีทางลาวนำ สวัสดีครับ สบายดี บ่าวปิ๊กน้อยเคยไปวังเวียงแล้วก็บ้านโพนโฮงตินะครับ ทางผ่านไปวังเวียงเนาะ อากาศดีดีครับ อยากไปอีกเด้อ อ่ะ มื้อนี้น้องสวยให้เด่นที่ 429 ครับ 429 สองตัว 42 49 29 และ 46 26 69 ครับ สามตัวมี 429 996 ครับ ไปวังเวียง ไปนอนคืนหนึ่ง กลับมา มาที่เขื่อนน้ำงื่มบ่ เขื่อนน้ำงื่ม 2 นะครับเนาะ กลับมานอนอยู่เวียงจันทน์คืนหนึ่ง แล้วกลับมาฝั่งไทย โอ้ย อบอุ่นครับ บรรยากาศก็ดี ธรรมชาติดีดีครับ ทางพุ้นเพิ่นร้องเพลงไทยม่วนขนาด หมอลำก็ม่วนครับ เบียร์ก็แซ่บนะ ขอให้ทุกท่านโชคดีครับ